హలో బ్యూటిఫుల్ పీపుల్, అందరూ ఎలా ఉన్నారు? మేమైతే బాగున్నాము. థ్యాంక్ యూ అండ్ హోప్ మీరందరూ బాగున్నారని అనుకుంటున్నాను. అండ్ ఈరోజు వీడియోలోకి వచ్చేస్తే వీఆర్ గోయింగ్ అవుట్. సో ఎక్కడికి అంటే థంబ్నెయిల్ చూశారు కదా, బర్డ్ ప్యారడైజ్ అనమాట. సో బస్సులో అయితే వచ్చేసాము. ఒక బస్సు తర్వాత మళ్ళీ ఎంఆర్టీలో వెళ్ళాలి, తర్వాత మళ్ళీ ఎంఆర్టీ దిగిన తర్వాత మళ్ళీ బస్సులో వెళ్ళాలి. సో ఇట్స్ ఆల్మోస్ట్ లైక్ 1.5 to 2 hours జర్నీ ఫ్రమ్ వేర్ వీఆర్ లివింగ్. సో ఇక్కడి నుంచి ఇంకా బస్సులో దిగుతానే ఏసీ ఉండదు కదా, మన్హాకైతే బాగా వేడైపోయిందనమాట. ఏసీ ఉండడం వల్ల బస్సులో కొంచెం కూలింగ్గా ఉంటుంది. అండ్ తనైతే తన ఫ్యాన్ తెచ్చుకునింది, అదే చూపిస్తుంది. అండ్ తర్వాత హిఫ్జుకి అయితే ఇంకా వాటర్ కావాలంట. సో వాటర్ అయితే తను తాపిస్తున్నారు. అండ్ వాడికి కూడా ఒక ఫ్యాన్ అయితే పెట్టేశాము, లేకపోతే చాలా హ్యూమిడిటీ కదా, సో హ్యూమిడిటీ వల్ల తప్పట్లేదు. హాయ్ చెప్తున్నాడు మీ అందరికీ. ఓకే, డిస్టర్బెన్స్ వల్ల నేనైతే వాయిస్ ఓవర్ ఇస్తున్నాను. అండ్ ఇది ఎంఆర్టీ స్టేషన్, జస్ట్ ఇక్కడ ట్యాప్ చేస్తే చాలు, వీ కెన్ ఈజీలీ గో. అండ్ తర్వాత కిందికి వెళ్ళాలి, 2 floors కిందికి వెళ్తే ట్రైన్. సో ట్రైన్ నుంచి ఎంఆర్టీలోంచి వెళ్తే వ్యూ అంతే చాలా బాగుందనమాట, అందుకే పెడదామనేసి అయితే షూట్ తీసుకున్నాను. సో వ్యూ అయితే చూడండి చాలా బాగుంది, ఒకవైపు రిజర్వాయర్ లాగా అండ్ ఈ రోడ్స్, గ్రీనరీ, ఇట్స్ రియల్లీ సో గుడ్. అండ్ తర్వాత మన్హాకి సీట్ దొరకలేదు, అందుకే ఎక్కి స్ట్రోలర్లో అయితే కూర్చునేసింది. అండ్ తర్వాత మాకు షూట్ చేయడానికి కుదరలేదు, ఎంఆర్టీ దిగుతూనే అస్సలు టైం లేదు. 5 minutesలో బస్ రెడీగా ఉన్నింది, స్టార్ట్ అయిపోయి ఎక్కేసామన్నమాట. బాగా రన్నింగ్ రేస్ అయితే చేసాము. అండ్ సో ఇది మండాయి బస్సు వచ్చేసామండి. సో చూడండి బస్సెస్ ఇలా ఉంటాయి, జూ బస్సెస్, డైరెక్ట్ బస్సెస్ ఉంటాయి ఖతీబ్ ఎంఆర్టీ నుంచి జూ మండాయి ఏరియాకి. మండాయి అంటే అదే జూ, నైట్ సఫారీ, రివర్ వండర్స్, బర్డ్ ప్యారడైజ్, ఈ 4 places అయితే చూడొచ్చు ఒకే ప్లేస్లో ఒక బస్కి వెళ్తే. సో ఇక్కడైతే కింద బస్ స్టాప్ దిగుతూనే బర్డ్ ప్యారడైజ్ ఫస్టే వస్తుంది, దిగేసాము. అండ్ తర్వాత మళ్ళీ ఎస్కలేటర్స్లో 2 floors పైకి వస్తే ఇలా ఇంకా బర్డ్ ప్యారడైజ్కి దారి అనమాట. ఇది వెళ్తున్నాము. మన్హా అయితే అసలు బాగా కేర్ తీసుకుంటోంది బ్రదర్ని, అసలు చెయ్యి అయితే వదలట్లేదు. నేను ఫ్రీగా వీడియో అయితే తీసుకోగలుగుతున్నాను. అండ్ తర్వాత ఇలా ఎంట్రన్స్లోనే ఇలా అయితే ఒక అట్రాక్ట్ చేయడానికి ఒక చిన్న సెట్ అయితే పెట్టారనమాట, ట్రీస్ లాగా. మన్హా ఫొటోస్ దిగుదాము అని చూస్తోంది. అండ్ చాలామంది అయితే ఉండిన్నారు చూడండి, అటు సైడ్ బోట్స్ కూడా ఉన్నాయి. అసలు ఆ ఏరియాకి మేము వెళ్ళి చూడడానికి కూడా మాకు కుదరలేదు, ఇటు సైడే అయిపోయింది. ఓకే చూడండి చాలామంది అయితే ఉన్నారు బోట్స్లో కూర్చొని ఫొటోస్ దిగడానికి. అయితే ప్లేస్ చాలా బాగుంది అండ్ చాలా పచ్చగా ఉంది. ఇదిగో వచ్చేసామండి బర్డ్ ప్యారడైజ్కి. సో ఇక్కడే టికెట్స్ ఎంట్రన్స్, ఇది వీకెండ్ కావడం వల్ల చాలామంది అయితే వెళ్ళారనమాట. అండ్ వచ్చేసి అక్కడ కనిపిస్తుంది కదా టికెట్స్, అయితే అక్కడ వాళ్ళకి స్కాన్ చేసేసి ఎంటర్ అయిపోవాలంతే. తనైతే టికెట్స్ తీసుకుంటున్నారు ఫోన్లో చూపించడానికి. అండ్ యా లెట్స్ గో. ఆవిడైతే మేము 1 year పాస్ అయితే తీసుకున్నాము 4 zoosకి 4 peopleకి కలిపి. సో వాళ్ళు మన ఫోటో అయితే తీసుకొని పెట్టుకుంటారనమాట, అది యూస్ చేయాలనేసే మెయిన్ రావడానికి రీజను. మన్హా కూడా చూడలేదు, మేము కూడా ఇది ఫస్ట్ టైము ఈ బర్డ్ ప్యారడైజ్కి రావడం. ఇంతకుముందు పాతది ఉన్నప్పుడు అక్కడికి వెళ్ళాము, ఆ వీడియో కూడా ఛానల్లో ఉంది చూడండి. అండ్ ప్లేస్ చూడండి చాలా బాగుంది, ఇట్స్ రియల్లీ కూల్ అండి. అండ్ యా మన్హా అయితే ఏదో అడుగుతుందన్నమాట, కేకులు వేస్తుంది, పిలుస్తుంది, లెట్స్ గో అండ్ సీ వాట్ షీ వాంట్స్. అండ్ ఏమని అడిగితే ఆ స్ట్రోలర్లో తనని కూర్చోబెట్టట్లేదు కదా, సో అక్కడైతే స్ట్రోలర్స్ ఉన్నాయంట. అంటే ఒక లాక్కొని వెళ్ళడానికి చిన్న చిన్న బండ్లు పెట్టుంటారు వద్ద ఇలాంటివి. సో చిన్నపిల్లలు ఒక్కళ్ళే ఉంటే స్ట్రోలరు, లేదా కింద పెట్టిన సంథింగ్ ఏదో అంటారు, వేగాన్స్ అంట. ఆ వేగాన్స్ ఒక్కొక్కటి $18 అంట. సో అందుకే ఎందుకులే అనేసి తీసుకోలేదు, చాలా కాస్ట్లీ అండి, మరి 1400 వరకు అంటే కష్టం కదా. సో ఇప్పుడైతే మనం ఇక్కడ ఉన్నామంట. మ్యాప్ ఇదంతా మ్యాప్. ఈ మ్యాప్లో ఒక ట్రామ్ ఉంది, ఒక షటిల్ 1, షటిల్ 2, 2 షటిల్స్ మధ్య ఆ ట్రామ్ అయితే తిరుగుతూ ఉంటుంది. అండ్ ఇవన్నీ వాష్రూమ్స్ ఉంటాయి, రెస్టారెంట్స్ ఉంటాయి, చాలా ప్లేసెస్ అయితే అందులో ఉన్నాయని అయితే చూపిస్తుంది. విల్ సీ ఎలా ఉంటుంది అనేసి. లాస్ట్ షటిల్ టైమింగ్స్ కూడా ఇక్కడ ఇచ్చారు. షటిల్ 1 దగ్గర 5:30 అంట, షటిల్ 2 దగ్గర 6 వరకు అంట. లాస్ట్ పార్క్లో లాస్ట్ 6 వరకే. ఓకే సో ప్లేస్ చూడండి
రియల్లీ సో గుడ్. నాకైతే బాగా నచ్చింది. అండ్ వాటర్ సౌండ్ చాలా ఎక్కువ ఉన్నింది. అండ్ మన్హా అయితే పోతూనే ఫస్ట్ తనకే అనమాట ఫోటోషూట్. తను ఫొటోస్ అయితే తీసుకోవడం స్టార్ట్ చేసి, అండ్ నేను కూడా వ్లాగ్లో పెట్టుకోవడానికి ఒక షాట్ తీసుకుందాము అనేసి అయితే తీసుకుంటుంటే హిఫ్జు అలిగాడనమాట. చూశారు కదండి, అది సంగతి. తన్ని వచ్చినప్పటి నుంచి తన్ని పట్టించుకోలేదు. తను ఫోటో చూడమని, కెమెరా చూడమని కానీ, ఫోటో తీసుకోమని కానీ అడగలేదనేసి అలిగాడనమాట. అండ్ ఆ తర్వాత నుంచి చాలాసేపు వరకు అసలు ఒక్క ఫోటో కూడా తీసుకోలేదు. మన్హా ఒకటే తీసుకుంటూ ఉన్నింది. అండ్ ప్లేస్ అయితే చాలా బాగుంది. ఇక్కడైతే వింగ్స్ పెట్టారు. మన్హా అయితే ఫస్ట్ ఎక్కేస్తుంది అనమాట, తనకు కావాలి ఫోటో అనేసి. ప్లేస్ చాలా బాగుందండి. తర్వాత అయితే పెంగ్విన్స్ ఉంటాయి, పెంగ్విన్స్ చూడడానికి వెళ్దాము. సో ఇదే ఆ ప్లేస్. సో ఇక్కడ నుంచి ఇది కింద గ్రౌండ్ ఫ్లోరు. సో ఇక్కడ నుంచి ఫస్ట్ ఫ్లోర్కి వెళ్తే అక్కడ పెంగ్విన్స్ బాగుంటాయి. బాగా ఐస్ లాగా అయితే చేశారు చూడండి. పెంగ్విన్స్ భలే వెళ్తున్నాయి కదా, స్విమ్ భలే చేస్తున్నాయి. ఇంకా పైకి వెళ్తే బాగుంటాయి, ఎక్కువ ఉన్నాయేమో చూద్దాము వెళ్ళి. ఓకే, ఇదైతే ఫిష్ కూడా తింటుంది. వాటికి ఇప్పుడు ఫీడింగ్ ఏమో ఇస్తున్నట్టున్నారు. లోపల వాళ్ళు ఉన్నారు చూడండి. ఇవైతే భలే ఉంటాయి, మనుషులు నడిచినట్టే నడుచుకుంటూ. వావ్, నైస్. చూశారు కదా ఫ్రెండ్స్ పెంగ్విన్స్ని. ఇక్కడైతే ఎక్కడికి వెళ్ళినా మనుషులకు తినడానికి కావాలన్నమాట. సో అందుకోసం ఒక కేఫ్ అయితే పెట్టారు. అండ్ తర్వాత ఈ బొమ్మ చూడండి, పెంగ్విన్ది ఎంత చిన్నగా ఉంది. $15 అంట. అది $15 అంటే మన మనీలో 1000 రూపీస్ అండి. 1000 రూపీస్ పెట్టి అంత చిన్న బొమ్మ ఎవరు కొంటారు? నిజంగా పిల్లలు కావాలంటే ఇంకా తప్పదనుకోండి, బట్ ఇట్స్ టూ మచ్ కాస్ట్. ఓకే, అండ్ తర్వాత అయితే షటిల్ దగ్గరకు వచ్చేసాము. ట్రామ్ పెద్దగుంది. అండ్ తర్వాత మా బాబు స్ట్రోలర్ అయితే బ్యాక్ సైడ్ అయితే పెట్టేశాము. స్టార్ట్ అయింది. షటిల్ 1 దగ్గర నుంచి షటిల్ 2 దగ్గరికి ఇది డ్రాప్ చేసేసి వస్తుందన్నమాట. మళ్ళీ రిటర్న్ అవ్వడానికి కూడా ఇంకో ట్రామ్ ఉంది. సో 2 ట్రామ్స్ అయితే రన్ అవుతున్నాయి. చాలా దగ్గరే ఉందన్నమాట, పెద్ద దూరం ఏం లేదు. ఓకే, సో ప్లేస్ అయితే చాలా బాగుంది. చుట్టూ చూడండి ఎంత బాగుందో. బై వాక్ కూడా వెళ్ళొచ్చు. అండ్ మీరైతే చూడండి, బర్డ్స్ అండ్ చాలా బాగుంటాయి. I'll stop here.
देख सकता है।